मसाला काट लो, प्याज काट लो। हाँ देखो नल खुला, छुरी किधर गई, नल खुला हुआ। मसाला बांट लो, प्याज काट लो, छुरी किधर गई, नल खुला हुआ। करेंगे बात फिर कभी, जल्दी है क्या, ऐसी भी जल्दी है क्या, कि तेरे बिन न जी सकेंगे, कि तेरे बिन न मर सकेंगे, कुछ भी न कर सकेंगे। चुरा लो न दिल मेरा सनम, तुम्हें आए तो चुराना था, बना लो ना अब ना सजा क्यों नहीं है मसाला और বর্ষাবারটা কই বাইরে ওর মধ্যে আছে আমার টাকা কেউ আসেনি, জিরো হয়ে রয়েছে। নেই তো, ব্যাগে পয়সা নেই তো। কি করেছো সকালে খুচরো পয়সাগুলো? 50 টাকা ফিরলো না ওখানে চায়ের ওখানে, সে কই টাকা? তুমি দাও পয়সাটা দাও। হ্যাপি টেডি ডে, কার কার পছন্দ এই টেডিটা? হ্যাপি টেডি ডে, হ্যাপি টেডি ডে। সবাইকে অনেক অনেক শুভেচ্ছা, শুভেচ্ছা, হ্যাপি টেডি ডে। সাম্যকে আনতে যাবো আমি এখন স্কুলে। কে আছো একটু হাই লেখো, হাই হাই হাই। मसाला बाट लो, प्याज काट लो, क्यों नहीं?